డాక్టర్ సిఎల్ వెంకట్రావు. దానిమ్మ పండు చూడటానికి అందంగా ఉంటుంది, లోపల గింజలు కూడా చాలా అందంగా ఉంటాయి, రుచికరంగా ఉంటాయి. పెద్ద గింజలు, ఎర్రగా ఉండే గింజలు ఉండే దానిమ్మ పళ్ళు తినండి. కొన్ని తెల్లగా ఉంటాయి గింజలు, వాటిలో పోషక విలువలు తక్కువ ఉంటాయి. గింజ ఎర్రగా ఉండాలి, పెద్ద గింజ ఉండాలి. దానిమ్మలో విటమిన్ సి ఉంది, విటమిన్ కే ఉంది, ఫోలిక్ యాసిడ్ ఉంది, పొటాషియం లాంటి పోషక విలువలు ఉన్నాయి. దానిమ్మ దాదాపు మనకి అన్ని సీజన్లో కూడా లభిస్తూ ఉంటుంది. దానిమ్మ పండు తినండి, గింజలు తినండి. దానిమ్మ రసము తాగటం వల్ల చాలా పోషక విలువలను కోల్పోతాం. కనుక దానిమ్మ రసము తాగటం అంత శ్రేయస్కరం కాదు. అలాగే కొన్ని డబ్బాల్లో, టెట్రా ప్యాకుల్లో, సీసాల్లో దానిమ్మ రసం వస్తుంది. మనకు దానిమ్మ పండ్లు లభిస్తుంటే దానిమ్మ రసం డబ్బాల్లో, టెట్రా ప్యాకుల్లో వాటిలో పెట్టిన రసము తాగవలసిన అవసరం లేదు. దీర్ఘకాలికంగా దానిమ్మ రసము నిలవ ఉండటానికి దాంట్లో కొన్ని రసాయనాలు కలుపుతారు. ఆ రసాయనాల ప్రభావం వల్ల క్యాన్సర్లు, నరాల బలహీనత వస్తుంది. రుచి కోసం మరికొన్ని రసాయనాలు కలుపుతారు, వాసన కోసం మరికొన్ని రసాయనాలు కలుపుతారు. కనుక ఏదైనా పండు తినండి, రసం వద్దు. సీసాల్లో, డబ్బాల్లో, టెట్రా ప్యాకుల్లో పెట్టిన ఏ రసము కూడా మనకు ఆరోగ్యానికి మంచిది కాదు. దానిమ్మ పండు తింటే 10 రకాల ఆరోగ్య ప్రయోజనాలు ఉన్నాయి. మొట్టమొదటిది, ఈ దానిమ్మ గింజలు తీగా ఉంటాయి, షుగర్ ఉన్న వాళ్ళు తినచ్చా లేదా అనే అనుమానం ఉంటుంది. షుగర్ ఉన్న వాళ్ళకి చాలా మంచిది. ఇది తింటే షుగర్ నియంత్రణ బాగా జరుగుతుంది. క్లోమ గ్రంథి, ప్యాంక్రియాస్ నుంచి, బీటా కణాల నుంచి ఇన్సులిన్ ఉత్పత్తి బాగా జరుగుతుంది. షుగర్ ఉన్న వాళ్ళు నిర్భయంగా, నిశ్చింతగా రోజు ఒక దానిమ్మ పండు తినచ్చు. ఇక 2, చాలామందికి తెలవదు, దీనికి మగతనానికి లింక్ ఉంది. కొంతమందికి, ముఖ్యంగా షుగర్ ఉన్న వాళ్ళకి, 5 ఏళ్ళు దాటి షుగర్ ఉన్న వాళ్ళకి అంగస్తంభనం సరిగా జరగదు. ఒకవేళ జరిగిన శీఘ్రస్ఖలనం 1/2 నిమిషం, 1 నిమిషంలో అవుట్ అయిపోతుంది. ఎవరికైతే పురుషాంగం మెత్తగా ఉంటుందో, పండిపోయిన అరటిపండులా ఉంటుంది, గట్టిపడదు. గట్టిపడిన 1/2 నిమిషంలో, 1 నిమిషంలో క్రికెట్లో డక్అవుట్ అయినట్టుగా కారిపోతుంది. కొంతమందికి అసలు గట్టిపడదు, గట్టిపడకుండానే వీర్యం కారిపోతూ ఉంటుంది. కొంతమందికి వీర్యం పలచగా ఉంటుంది. ఇలాంటి మగధనము లోపించి పురుషాంగము గట్టిపడని వారికి దానిమ్మ తింటే పురుషాంగం గట్టిపడుతుంది, శీఘ్రస్ఖలనాన్ని నివారిస్తుంది, రాత్రిపూట లీకేజీ, నైట్ ఫాల్స్ అంటారు, స్వప్న స్ఖలనాన్ని నివారిస్తుంది. మరికొంతమందికి మూత్రంలో వీర్యం కారిపోతూ ఉంటుంది, మూత్రంలో వెళ్ళిపోతూ ఉంటుంది వీర్యం. అలాంటి మగతన సమస్యలను లేకుండా చేస్తుంది. అంతేకాదు, వీర్యకణాల సంఖ్య తక్కువ ఉన్నవారికి, వీర్యకణాల చలనము తక్కువ ఉన్నవారికి ఇది శ్రేష్టమైన పండు. వీర్యకణాల సమస్య ఉన్నవారికి పిల్లలు పుట్టరు. కనుక దానిమ్మ పండు తినటం వల్ల దానిమ్మ పండు లాంటి పండంటి బిడ్డ జన్మిస్తాడు. ఇది మగతనమే కాదు, స్త్రీలలో అండకోశములో నుంచి నాణ్యమైన అండము విడుదలకు, పిల్లలు లేని దంపతులిద్దరూ భార్య ఒక దానిమ్మ పండు, భర్త ఒక దానిమ్మ పండు రోజు తినండి. తింటే మీకు దీనివల్ల సంతాన సాఫల్యము జరిగి పండంటి బిడ్డ జన్మిస్తాడు. ఇక 3, మానసిక ఒత్తిడి, కుంగుబాటు, డిప్రెషను, టెన్షను, కోపతాపాలు, చిరాకు, గందరగోళం. కొంతమంది మానసిక వైద్యుల దగ్గర మందులు, ట్యాబ్లెట్లు కూడా వాడుతుంటారు. అటువంటి వారికి దానిమ్మ పండు తినటం వల్ల మానసిక ప్రశాంతత లభిస్తుంది. కొంతమందికి నిద్ర పట్టదు.
మంచం ఎక్కుతారు, గంట 2 గంటలు దొర్లుతూ ఉంటారు. కొంతమంది నిద్ర కోసం ఓ పెగ్గేస్తారు, ఓ పెగ్గు మందు వేస్తారు, మద్యం తాగుతారు. మరికొంతమంది ట్యాబ్లెట్లకు అలవాటు పడిపోయారు, ట్యాబ్లెట్ వేస్తే కానీ నిద్ర రాదు. అటువంటి వారు ఈ దానిమ్మ పండు తినటం వల్ల గాఢమైన నిద్ర మీ సొంతం అవుతుంది. 4, చర్మ సౌందర్యాన్ని కాపాడుతుంది. దానిమ్మ ఎంత నిగనిగలా మెరిసిపోతుందో, ఇది తింటే మీ చర్మం కూడా కాంతివంతంగా నిగనిగలా మెరిసిపోతూ ముఖం కళగా ఉంటుంది, మొటిమలు ఉండవు, మచ్చలు రావు, చర్మంపై పొక్కులు, గుల్లలు, సెగ్గడ్డలు, గజ్జి, తామర రాకుండా నివారిస్తుంది. వివాహము కాని యువతి యువకులు ప్రతిరోజు ఒక దానిమ్మ పండు తింటే అందంగా తయారవుతారు. సినిమా తారలు వీళ్ళందరూ కూడా వాళ్ళ యొక్క సౌందర్యాన్ని, అందాన్ని కాపాడుకోవడానికి యవ్వనంతో చలాకీగా ఉండటం కోసం దానిమ్మ పండు గింజలు ఎక్కువ వాడుతుంటారు. అందుకే రంజాన్ సందర్భంగా పగలంతా ఉపవాసము చేసిన తరువాత ఉపవాస దీక్ష సమయంలో అక్కడ ఖర్జూర పండ్లు పెడతారు. ఖర్జూర పండు, దానిమ్మ గింజలు పెడతారు. ఖర్జూరము పండులోనూ దానిమ్మ పండులోనూ పోషక విలువలుండి మన ఆరోగ్యాన్ని కాపాడుతాయి కనుక ముస్లిం సోదరులు ఈ రెండింటినీ కూడా తింటూ ఉంటారు. 5, ఇవాళ మానసిక ఆందోళన, టెన్షన్, ఒత్తిడి, కుంగుబాటు వల్ల బీపీలు పెరిగిపోతున్నాయి. బీపీ, రక్తపోటు ఉన్నవారు తప్పనిసరిగా ఉదయం టిఫిన్ చేసిన తర్వాత ఒక ట్యాబ్లెట్ వాడవలసిందే. అది వాడుతూ దానిమ్మ పండు తినటం వల్ల పొటాషియం దీనిలో ఉండి పొటాషియము రక్తపోటుని నియంత్రించే గుణం ఉంటుంది. ఇక 6, రక్తంలో ఉండే చెడు కొలెస్ట్రాల్, బ్యాడ్ కొలెస్ట్రాల్, ఎల్డిఎల్ కొలెస్ట్రాల్ యొక్క పరిమాణాన్ని తగ్గించి రక్తములో కొవ్వు తగ్గటము ద్వారా గుండెపోటు, హార్ట్ అటాక్, పక్షవాతాన్ని కూడా నివారిస్తుంది. 7, ఎముక పటుత్వానికి. చిన్న వయసులో, మధ్య వయసులో మోకాళ్ళు నొప్పులు వచ్చేస్తున్నాయి. ఈ కీళ్ళ నొప్పులు, నడుము నొప్పి, మెడ నొప్పి, స్త్రీలకు చేతి వేళ్ళు వంకరలు తిరిగిపోతాయి. రొమటాయిడ్ ఆర్థరైటిస్ అనే ఆ వ్యాధిలో. గౌట్ అంటే రక్తంలో యూరిక్ యాసిడ్ పెరగటం వల్ల కాలి బొటన వేళ్ళు వాచి నొప్పి కలిగిస్తుంటాయి. కనుక కీళ్ళవాతానికి, ఎముక నొప్పికి, సీనియర్ సిటిజన్లకు ఎముక పెళుసుదనాన్ని నివారించడానికి దోహదపడుతుంది. 8, గ్యాస్ ట్రబుల్ని అరికడుతుంది, జీర్ణశక్తి మెరుగుపడుతుంది, అజీర్ణాన్ని దూరం చేస్తుంది, జీర్ణ ప్రక్రియ క్రమబద్ధీకరించబడుతుంది. కనుక జీర్ణ వ్యవస్థని గాడిలో పెట్టే గుణం ఉంది దానిమ్మ గింజలకి. కొంతమందికి పెద్ద పేగులో పుండ్లు ఏర్పడతాయి. ఆ పుండ్లు 2 రకాల జబ్బుల వల్ల, అల్సరేటివ్ కొలైటిస్ అని, క్రాన్స్ అని. ఈ 2 జబ్బులు ఎక్కువగా పాశ్చాత్య దేశాలలో, అమెరికాలో ఉండే తెల్లవారికి వస్తుంటాయి, తెల్లతోలు ఉన్నవారికి వస్తాయి. అరుదుగా భారతదేశంలో కూడా అల్సరేటివ్ కొలైటిస్, క్రాన్స్ డిసీజ్ అక్కడక్కడ మనం గమనిస్తుంటాం. ఈ రెండింటినీ కలిపి ఇన్ఫ్లమేటరీ బవల్ డిసీజ్ అంటారు. అటువంటి వారు దానిమ్మ గింజలు తినటం వల్ల, ప్రతిరోజు 1 కానీ 2 కానీ తినటం వల్ల రక్తము విరోచనంలో రక్తం పట్టడం, విరోచనాలు అవ్వటం, మందులతో పాటు దీన్ని వాడటం చాలా శ్రేయస్కరం. 9, మతిమరుపు. కొంతమందికి మతిమరుపు చాలా ఎక్కువ. విద్యార్థులకు మార్కులు రావాలన్నా, ప్రతిభని సాధించాలంటే జ్ఞాపక శక్తి పెరగాలి, ఏకాగ్రత పెరగాలి. పిల్లలకి మార్కులు, ర్యాంకులు, ప్రవేశ పరీక్షల్లో క్లాస్ ఫస్ట్, స్కూల్ ఫస్ట్, డిస్ట్రిక్ట్ ఫస్ట్, స్టేట్ ఫస్ట్ అలాంటివి రావాలంటే దానిమ్మ ప్రత్యేకంగా జ్ఞాపక శక్తిని పెంచే గుణం ఉంది కనుక మీ ఇంట్లో ఉండే పిల్లలకి ఒక్క దానిమ్మ పండు ఇవ్వండి. దానివల్ల మీ కోరిక నీట్ పరీక్షలో
మార్కులు ర్యాంకులు సంపాదించి ఎంబీబీఎస్ సీటు, జేఈఈ పరీక్షలో ర్యాంకులు సాధించి ఐఐటిలో సీటు, ఈ విధంగా మీ యొక్క ఆకాంక్షలు, మీ యొక్క కోరికలు సఫలీకృతం చేయటానికి జ్ఞాపక శక్తి పెంచడము ద్వారా మీ పిల్లల యొక్క మేధో సంపత్తిని పెంచండి. కొంత వయసు వచ్చేసరికి మతిమరుపు రావటం అనేది సహజం, దానికి ఎవరు ఆందోళన చెందవద్దు. చిన్న వయసులో కుర్ర వయసులో ఉన్న విధంగా కొన్ని విషయాలు గుర్తుండటం కష్టమే, కానీ మతిమరుపు తీవ్ర స్థాయికి వెళ్ళిపోతుంది. దాన్ని ఆల్జీమర్స్ జబ్బు అంటారు. పూర్తిగా మతిమరుపు నశించిపోతుంది. అటువంటి వారికి ఆల్జీమర్స్ జబ్బు రాకుండా వచ్చిన తరువాత దాన్ని కొంతవరకు నియంత్రణ చేయడానికి దానిమ్మ పండు ఉపయోగపడుతుంది. ఇక 10, మన శరీరంలో క్యాన్సర్ కారకాలైన ఫ్రీ రాడికల్స్ యొక్క ప్రభావాన్ని, పరిమాణాన్ని తగ్గించి మూత్రకోశంలో ఉండే ప్రాస్టేట్ గ్రంథి క్యాన్సర్ రాకుండా నివారిస్తుంది దానిమ్మ పండు. ఈ ప్రాస్టేట్ గ్రంథి సహజ సిద్ధంగా మనకి ఎట్లా ఎంట్రుకలు నెరిసిపోతాయో, కంట్లో శుక్లాలు వస్తాయో, ఎంట్రుకలు రాలిపోయి బట్టతలు వస్తుందో, వయస్సును బట్టి 50 సంవత్సరాలు దాటిన వారికి మూత్రకోశములో ప్రాస్టేట్ అనే గ్రంథి సైజు పెరుగుతుంది. దానివల్ల మూత్ర విసర్జనలో సమస్యలు, మూత్రము చుక్కలు చుక్కలుగా పడటం, మూత్రము ధారగా పడకపోవటం, మూత్రంలో చీము కణాలు చేరటం, కొంతమందికి మూత్రంలో రక్తం రావటం, వీటన్నిటితో పాటు ఈ ప్రాస్టేట్ గ్రంథిలో క్యాన్సర్ కూడా వస్తుంది. తొలి దశలో ప్రాస్టేట్ గ్రంథి క్యాన్సర్ను గుర్తించడానికి 45 సంవత్సరాలు దాటిన ప్రతి వ్యక్తి ప్రైవేటు డయాగ్నాస్టిక్ సెంటర్కి వెళ్ళినప్పుడు, మాస్టర్ హెల్త్ చెకప్ చేయించినప్పుడు దాంట్లో పిఎస్ఏ, ప్రాస్టేట్ స్పెసిఫిక్ యాంటిజన్, పిఎస్ఏ అనే పరీక్ష ఉన్నదా లేదా చూసుకోండి. లేకపోతే ఆ టెస్ట్ కూడా నాకు కావాలని అడగండి. పిఎస్ఏ రక్త పరీక్ష. ఆ పిఎస్ఏ యొక్క పరిమాణం కొద్దిగా పెరిగిందంటే తొలి దశలో ప్రాస్టేట్ గ్రంథి క్యాన్సర్ ఉన్నట్టుగా గమనించి గుర్తించి చికిత్స ప్రారంభిస్తే ఇక తిరుగులేదు. పూర్తిగా ప్రాస్టేట్ గ్రంథి క్యాన్సర్ని నయం చేయవచ్చు. దేవుడు ఎంత ఆయుష్ ఇచ్చాడో అంతకాలము, తొలి దశలో ప్రాస్టేట్ గ్రంథి క్యాన్సర్ను గుర్తిస్తే అంతకాలము జీవిస్తారు. సంపూర్ణంగా నయమయ్యే క్యాన్సరు ప్రాస్టేట్ గ్రంథి క్యాన్సర్. కనుక ప్రతి సంవత్సరము 45 సంవత్సరాలు దాటిన తర్వాత ఒక్కసారి పిఎస్ఏ పరీక్ష చేయించండి. ఈ ప్రాస్టేట్ గ్రంథి క్యాన్సర్ అనేది వంశపారంపర్యంగా వచ్చే అవకాశం ఉంది. మీ తండ్రికి కానీ, మీ సోదరులకు కానీ, మీ మేనమామకు కానీ ఎవరికైనా ప్రాస్టేట్ గ్రంథి క్యాన్సర్ వచ్చుంటే 45 కాదు 40 సంవత్సరాలకే మొదలు పెట్టండి. ప్రతి సంవత్సరం ఒక్కసారి ప్రాస్టేట్ స్పెసిఫిక్ యాంటిజన్ పిఎస్ఏ టెస్ట్ చేయించి తొలి దశలో ప్రాస్టేట్ గ్రంథి క్యాన్సర్ను గుర్తించండి. ఈ విధంగా దానిమ్మ పండు మన పాలిట శ్రీరామ రక్ష, దేవుడిచ్చిన వరం, ప్రకృతి ప్రసాదించిన వరం. మెడికల్ షాప్కి వెళ్ళి బి కాంప్లెక్స్ విటమిన్లు, కాల్షియము అవి ఇవి అన్నీ తినే బదులు సహజ సిద్ధంగా ప్రకృతి ప్రసాదించిన పండ్లు, కూరగాయలు, ఆకుకూరలు, మొలకలు, డ్రై ఫ్రూట్స్ అయితే నానబెట్టుకుని తినాలి. ఇవి తినటము ద్వారా దీర్ఘకాలం పాటు ఆరోగ్యవంతమైన జీవనాన్ని గడుపుతూ డాక్టర్ల దగ్గరకు వెళ్లకుండా హాస్పిటళ్లకు దూరంగా ఉంటూ మందులు కొనవలసిన అవసరం ఉండదు. పండ్లు ఎవరైతే ఎక్కువగా తింటారో వాళ్ళ ఇంట్లో అనారోగ్యము ప్రవేశించదు.